많이 사랑해 주시고 더 지켜봐 주세요. 감사합니다. 너무너무 너무 많이 감사드렸었고 너무 많이 행복했었고 그래서 뭐라고 말씀을 드려야 될지 모르겠어요. 저는 진짜 배우분들한테도 중간중간에 한 번씩 와서 공연하느라 폐 많이 끼치고 방객분들한테도 나름대로 안좋은 얘기 많이 들었었고 그래서 아무튼 개인적으로 희노야락이 많았던 공연입니다. 길었었고요. 너무너무 감사드리고요. 수고 너무너무 많으셨습니다. 다시 한 번 바꿔주세요. 제가 혹시 생각이 짧아서 오늘 제가 일일이 소개 못해드린 다른 시대